हाय फ्रेंड्स, दिस इज शिवा एंड वेलकम बैक टू अवर चैनल। फ्रेंड्स, मन वीडियो फास्ट चार्जिंग, सो इन मन अंदर फास्ट चार्जिंग आलमोस्ट इपू फोन सेल सर फास्ट चार्जिंग लेकिन सेल अटलीस्ट 18 वाट का स्टार्ट पद वेल लपल मन की 18 वाट दी 20, 33, 27 अंड 40, 50, 55 अंड 110 रीच कोई 100। सो का फास्ट चार्जर वाड़ना करेक्टे सो वाड़ा जाग्रा जाग्रतलिए बैटरी लाइफ फास्ट चार्जिंग वाड़ते टेक्नोलॉजी वाले कुछ तौंदर नाशन इध इंटरनेशनल इच्छी रिपोर्ट अन्मा सो मन बैटरी लाइफ ने कापड़ी कोई टिप्स एंड ट्रिक्स वीडियो चाहिए क्लियर का वीडियो लास्ट वरुक चूँगी फास्ट चार्जिंग ट्रिप्स एंड ट्रिक्स स्किप फोन को फास्ट चार्जिंग टेक्नोलॉजी फोन को इतना यूज होती है। सो वीडियो लास्ट स्किपे अलगे टेलीग्राम चैनल लिंक डिस्क्रिप्शन अच्छे मन फॉलो रूम टेलीग्राम चैनल्स सो बेसिक डील्स को टेक डील्स को सो मत मत डील अंदना अलग सिरामिक गेमिंग ऐप्स लिंक डिस्क्रिप्शन में सो क्लियर मैट्स अवेलेबिलिटी लिमिटेड स्टॉक्स सो कावाले आर्डर चेसुकोंडि आलमोस्ट ऑल एनी मोबाइल्स अवेलेबिलिटी उन्नाय मरि इंकेंदुकु ए मात्रं लेट चेयकुंडा वीडियोलोकि वेल्दां रंडि। फ्रेंड्स, फर्स्ट थिंग असल मन फास्ट चार्जिंग टेक्नोलॉजी फास्ट चार्जिंग एंदुकु यूज चेस्तां मन त्वर चार्जिंग अयिपोवाली चार्जिंग अयिपोयेसि मनं टाइम सेव चेसुकोवाली टाइम सेविंग इज ईक्वल टू फास्ट चार्जिंग अंत मिंचिंग एं लेदु। सो इक प्रॉब्लम फास्ट चार्जिंग मेजर डिफेक्ट बैटरी हीट होता है फोन हीट होती सो एंत मंजी फास्ट चार्जिंग टेक्नोलॉजी इंप्लीमेंटा सर वाले चेपना सर रियल लाइफ लोग मन के बैटरी हीट अवतुद वाल 100% हीट का इक हीट होती कारण मन वे सॉकेट्स फर्स्ट थिंग सॉकेट्स चूँ इला सॉकेट होल्डर्स सो तेको बेटर लेकिन इलांट वाटे यूजी सो वीटी यूजना कोई सॉकेट्स सर आउटपुट इवे सो अभी फाइंड आउट इंट खचिता सॉकेट बेस्ट आउटपुट पवर अस्ट परफेक्ट सो दाँटे हेवी गेज वैर वाड़ बिकाज हीटर्स यानी हेवी ऐटम्स सॉकेट तैयार आ सॉकेट इला ट्रिपल पिन प्लग पड़े ना दर नार्मल कोको एक्स टू नार्मल चार्जर का ट्रिपल पिन सॉकेट पड़ता सो इवी कोई प्रोटेक्शन अच्छे बहुत वीटल वीटल मन की गोल्ड मेडल इंका समथिंग समथिंग सो वीटल स्मार्ट प्लग्स अभी चूँगी सो स्मार्ट प्लग्स यूज इंका बेटर फ्लक्चुएशन करंट फ्लक्चुएशन सो दी डायरेक्ट इंसर्ट करना इधे बेटर चॉइस अलग मत सॉकेट इंचुनि खचिता नाउंटी चाल मत फास्ट चार्जिंग वाड़ेवरकते इंट्लो कोई सॉकेट्स चार्जिंग बागें कोई सॉकेट्स फोन हीट एक्कडं बैटरी हीट एक्कडं चार्जर हीट एक्कडं जरूरत है करंट फ्लक्चुएशन्स अक्कड उंटायन सो आ बोर्ड प्रॉब्लम एंडोचो आ सॉकेट प्रॉब्लम एंडोचो इदि नंबर 1। सो नंबर 2 मनकि एंटंटे इक्कड सो मीरु चार्जिंग चेस्तुन्नप्पुडु मी बैटरी स्टेटस चूसुकोंडि सो मीरु ఇక్కడ సపోజ్ మనకి 10కి వచ్చేసింది 10 లో ఉన్నప్పుడు ఛార్జింగ్ చేస్తే సో మనం బ్యాటరీ 100% ఫిల్ చేయాలి దానికి కూడా తెలుసు కదా ఏ ఇంటెలిజెన్స్ దాంట్లో ఉంటుంది కాబట్టి తొందరగా పార్టికల్స్ అన్నిటిని తోస్తుంది లోపలికి ఛార్జింగ్ సెల్స్ అన్నిటిని లోపలికి పుష్ చేస్తుంది గట్టిగా హెవీగా ఎందుకు పుష్ చేస్తుంది అంటే తొందరగా వాళ్ళకి దానికి ఇచ్చిన కమాండ్ ఏంటంటే ఫాస్ట్గా ఛార్జింగ్ చేయడమే దాని పని సో కాబట్టి ఈ టైంలో ఏంటంటే బ్యాటరీ సీట్ ఎక్కడం కామన్ కాకపోతే సో ఇక్కడ ఓవర్ హీటింగ్ అవుతుంది కొన్ని కొన్ని సమ్ టైమ్స్ ఏంటంటే అది మేబీ ఫోన్లో ప్రాబ్లం బ్యాటరీ ప్రాబ్లం ఏంటంటే ఛార్జర్ ప్రాబ్లం ఓవర్ హీటింగ్ అవుతుంది అట్లాంటప్పుడు మీరు వెంటనే ఛార్జర్ని డిస్కనెక్ట్ చేసేసి ఒక 20 మినిట్స్ దాన్ని పక్కన పెట్టేయండి। సో ఎందుకు చెప్తున్నానంటే ఇటువంటి టైంలోనే ఫోన్స్ బ్లాస్ట్ అవడానికి ఎక్కువ ఛాన్స్ ఉంటుంది నార్మల్ హీట్ కన్నా కూడా ఓవర్ హీట్ మీకు తెలుస్తూనే ఉంటుంది నార్మల్ హీట్కి ఓవర్ హీట్కి మీరు ఒక త్రీ ఫోర్ మంత్స్ ఫోన్ వాడితే మీరు దాన్ని అర్థం చేసుకుంటారు ఈ ఫోన్ ఎక్కడ ఛార్జింగ్ పెడితే ఎంత హీట్ ఎక్కుతుంది సో ఇది ఓవర్ హీట్ అవుతుందంటే ఏదో ప్రాబ్లం వచ్చిందని మీరు వెంటనే రెక్టిఫై చేసి దాన్ని అయితే పక్కన పెట్టేయండి అని మూడో టిప్ ఏంటంటే మీరు 100% ఛార్జింగ్ అవుతుంది అయిన వెంటనే 100 పడగానే పక్కన తీసేస్తారు ఛార్జింగ్ సాకెట్ ఈ ఫాస్ట్ ఛార్జర్తో అలా చేయొద్దు సో మీరు 100% ఛార్జింగ్ అయిన వెంటనే ఫోన్ తీయకుండా ఒక 2 నుంచి 3 నిమిషాలు అలాగే ఛార్జింగ్ సాకెట్కి ఫోన్ పెట్టేసి అలాగే వదిలేయండి ఎందుకంటే ఇక్కడ హీట్ అనేది ఇంకా 100% రీచ్ అయినప్పుడు ఫోన్ హీట్ ఎక్కువ ఉంటుంది బ్యాటరీ ఖచ్చితంగా హీట్ ఎక్కువ ఉంటుంది సెల్స్ అనేటివి సరిగా దాంట్లో ఆ హీట్కి కొన్ని సెల్స్ అయితే చచ్చిపోతాయి సో ఇప్పుడు మనకి ఫుల్గా తొక్కేసుంటాం బాగా దాన్ని తొక్కేసినప్పుడు కొన్ని అయితే సెల్స్ అయితే చచ్చిపోతాయి హీట్కి సో అప్పుడు మీకు 100%లో ఒక 95% 90% మాత్రం ఛార్జింగ్ అక్కడ ఒరిజినల్గా అయితే దానికైతే ఎక్కుతుంది మీరు ఏం చేసినట్టు ఒక 5 మినిట్స్ అలాగే ఛార్జింగ్ పెట్టేసి వదిలేశారంటే
సో ఆ బ్యాటరీ అనేది కూల్ అవుతుంది. కూల్ అయినప్పుడు ఏంటంటే ఇంకేదైనా ఛార్జింగ్ దానికి కావాలంటే సెల్స్ కానీ ఇంకేదైనా గ్యాప్ కానీ ఉంటే దాంట్లో అదైతే తీసుకుంటుంది. ఇది ఎవరో టెక్నికల్గా ప్రూవ్ చేసింది కదా, నా పర్సనల్గా నేను ఎక్స్పీరియన్స్ చేసి నేను మీకు చెప్తాను. ఎందుకంటే నా పొక్క ఎక్స్ట్రా అయితే నేను రోజు ఫేస్ చేసేది 100 అవ్వగానే తీసేస్తే వాడేసానంటే నాకు అంత బ్యాటరీ బ్యాకప్ అయితే ఎక్కువ రావట్లేదు. 100 అయ్యాక నేను ఒక 4 to 5 మినిట్స్ అలాగే ఛార్జింగ్ సాకెట్ నుంచి తీని ఫోన్ని. సో ఆ రోజు మాత్రం బ్యాటరీ బ్యాకప్ ఎక్సలెంట్గా వస్తుంది. ఛార్జింగ్ అయితే బ్యాటరీ స్టాండ్ బై అయితే ఎక్కువసేపు ఉంటుంది. సో ఇదే నేను చెప్తున్నాను, స్టాండ్ బై టైం అనేది ఎక్కువసేపు అయితే ఉంటుందన్నమాట. అండ్ అలాగే నేను ఇచ్చిన 4వ టిప్ ఏంటంటే, సో మీరు దేనికి సంబంధించిన స్పెసిఫిక్ ఛార్జర్ దానికే వాడండి. ఇది అందరికీ తెలిసిన విషయమే కాకపోతే మళ్ళీ చెప్తున్నాను, స్పెసిఫిక్గా దానికి ఇచ్చిన ఛార్జర్నే వాడండి. వేరే ఛార్జర్ వాడే పని అయితే ఇన్ కేస్ మీ కర్మ ఖాళీ ఛార్జర్ లాగా వేరే ఛార్జర్ వాడాల్సి వస్తే మీ ఫోన్ దయచేసి స్విచ్ ఆఫ్ చేసి ఛార్జింగ్ పెట్టండి. అలాగే మీరు ఈ ఛార్జర్తో ఫాస్ట్ ఛార్జర్తో ఛార్జ్ చేసినా మీ దానికి కంపాక్టబుల్ ఛార్జర్తో ఛార్జ్ చేసినా సరే ఫోన్ అయితే కొంచెం వాడటం అయితే తగ్గించండి. సో ఆల్రెడీ ఇవి ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీస్ ఉన్న ఫోన్స్ చాలా స్పీడ్గా ఛార్జింగ్ తీసుకునే పనిలో ఉంటాయి. మీరు వాటిని ఛార్జింగ్ పెట్టి వాడేటప్పుడు అవి డిస్టర్బ్ అవుతాయి అన్నమాట. సో డిస్టర్బ్ అవడం అంటే ఏం లేదు, సో అదొక పని సీరియస్గా చేసుకుంటున్నప్పుడు మనం దాన్ని తలబెడితే ఏమవుతుంది నేను మీకు చెప్పాల్సిన అవసరం లేదు. అందుకని సో కొంచెం అవి తగ్గించండి, ఏదైనా ఇంపార్టెంట్ అయితే వాడండి కానీ లేకుంటే అసలు వాడడం పక్కన పెట్టేయండి. సో ఇంతేనే, ఇంతకు మించి నేను చెప్పాల్సింది ఏం లేదు. సో ఈ టిప్స్ ఫాలో చేస్తే మనకి మన ఫోన్ బ్యాటరీ లైఫ్ అయితే కొంచెం ఎక్కువ రావడానికి అయితే ఆస్కారం అయితే ఉంటుంది. అలాగే ఫోన్ హీటింగ్ సమస్యలు కూడా మనం తగ్గించినట్లయితే అవుతుందన్నమాట. సో ఫ్రెండ్స్ ఇది ఈ వీడియో, ఈ వీడియోలో నేను మీకు ఛార్జింగ్ ఫాస్ట్ ఛార్జర్తో ఛార్జ్ చేసేటప్పుడు మీకు కొన్ని టిప్స్ అయితే ఇచ్చాననుకుంటున్నాను. సో ఈ వీడియో కన్నా ఇస్తే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఈస్ శివ సైనింగ్ ఆఫ్, సీన్ నెక్స్ట్ బాబాయ్ నౌ. జై హింద్ గాయ్స్.